B for B for B for C for D for D for D for బుజ్జి D for బుజ్జి D for చెప్పు D for ఏంటి D for సరే E for ఎలిఫెంట్ ఎలిఫెంట్ ఏమనిద్ది డాగ్ ఏమనిద్ది క్యాట్ ఏమనిద్ది హార్స్ ఎట్లా పరిగెత్తిద్ది ఎట్లా సౌండ్ ఎట్లా వస్తుంది హార్స్ పరిగెత్తే ఎట్లా ఫిష్ ఎలా స్విమ్ చేసిద్ది ఫిష్ ఎట్లా స్విమ్ చేసిద్ది బర్డ్ ఎట్లా పరిగెత్తిద్ది బర్డ్ ఎట్లా ఫ్లై చేసిద్ది బర్డ్ ఎలా ఫ్లై చేసిద్ది ఎలా అలానా బర్డ్ ఫ్లై చేసేది అలా లియో ఏమనిద్ది అట్లా తలూపిద్దా ఓకే అవి అక్ష ఎట్లా ఏడుస్తారు అట్లా ఏడుస్తారా బంగారు తల్లి ఎవరు అవి అక్షు బంగారు తల్లి ఎవరు నువ్వా